আপনে চ্যানেল আলা নি? আপনে চ্যানেল আলা নি, মাতইন না? না, না, আপনে ইগু কার? তে আপনে কিতা লাগি মোবাইল ধরলা? না, তান না, তান সামনে বওয়া। একটা কমিটির তরফ থাকি আমি জাকারিয়া ভাইর লাগি টেকা 100 আতো লইছি। তা অইগু আমার পয়সা নায়, আপনারার রাইজর পয়সা। অনু কে দিছইন চালিয়া মতো। অউ বাছার তেল দি বাছা বিড়াল। জান জরিয়ায় কার উদ্দায় খাও রে বাফড়া ঠাকুর চিনো না। জান জরিয়ায় আপনারা পাইছইন, অত সুন্দর গজল গাইছইন তাইন। তানে তুড়াতুড়ি মাশাআল্লাহ কইয়া 100 টেকা এগু হাদিয়া দিতায় নানি? তে সারা রাইজর তরফ থাকি 100 টেকা এগু টেবুলো পাইছি আমি, আর আল্লাহর হাওলা অগু তানে দিলাইতাম আপনারার ইজাজত থাকলে। দিতাম নি? ভাই, পুরস্কার পাইলা, ইগু 100 না, 1 লাখ মনো করিও। এগুলো মসজিদে। তে তো তুমি ভাইয়া আবার মসজিদো দিলাও না, আমি তো রাইজর তরফ থাকি দিছি। রাইজে কইতরা আপনার তরফ থাকি দিতা। আমার তরফ থাকি আওয়া আরম্ভ অই গেছে। হ্যাঁ, অইবো, অইবো ইনশাআল্লাহ। এখন সময় হুনো, আমার পয়লা আরম্ভণি যে কুনু মেসাব অকলে নাহমদুহু কইয়া, আমার নাহমদুহু আর আঞ্জন মাঞ্জনও আধা ঘন্টা যায়। ইনু 25 মিনিট অইয়া আছে, আমি 8টাত কইবার কথা আছিল। গতিকে আমি বিসমিল্লাহ কইয়া আর লিলা সুরা যেগু সারায় জানি, একগুরে মনে মনে মুখ বেঁকা করছইন, ইয়া আল্লাহ, হুজেই থাকি ইয়া লিলা পড়ছইন। অলা মনে মনে আর নানি। লিলা যদি সো, অউ যেটুমা পড়ছি, অখানর আলোচনা এক আধা ঘন্টা হুনো তে, কেউ আর আনা কান্দিয়া উঠিয়া যাইতায় না, কও ইনশাআল্লাহ। আল্লাহ, আমরা যত আইছি উবা নবন সারারে আইজকে বেশ করি কান্দিবার তৌফিক দিও, ওয়াজ হুনিয়া কও আল্লাহুম্মা আমিন। তে ভাই, 100 টেকা অফার আইছে, আর 100 টেকা রাইখো, 200 টেকা তুমি নেও, আর না আইজকুর ওয়াজর তো কেউ মোর চেহারা দেখলো না। আর তুমি উবাও রাইজর সামনে। 200 টেকা, মাশাআল্লাহ। যাও। অউ মানুষর অবাসাও, আমি অউ বাংলাদেশে যাইবার আগে চউখো কলা বার করা আছিল। আপনারা কেউ কইতা পারতা না, ইমাম সাবে আর মোহাম্মদ ভাইয়ে কিছু কইতা পারবা, আর হুজুরে, এক মৌলানা আলী আহমদর টেনশনে ঘুম নিদ্রায় 3 দিন থাকি, যেমনে কইছি বদরপুর আমি আইছি, অউ আল্লাহর বন্দায় ভাত খাইছইন। কও সুবহানাল্লাহ। একটা তকবীর দেও বড় করি, খালি তান নামে না। আরে তকবীর! কালীগঞ্জ অইলো গিয়া আলিম অকলর গুদাম, ফ্যাক্টরি। মনে মনে কইবা, আপনে জানো কিলা? জি অয় জানি, ইটা ইতিহাস। কালীগঞ্জ, বৃহত্তর কালীগঞ্জ এলাকার আলিম অকলর গুদাম এবং ফ্যাক্টরি। ইনশাআল্লাহ, কও ইনশাআল্লাহ। খালি আলিম অকল নায়, হর লাইনে কালীগঞ্জ আগ বাড়াইল। নারে তকবীর, নারে তকবীর, নারে তকবীর। আল্লাহ, আমরা জানি, ইতিহাসও পাইছি রে বা, আসলেও বাস্তব। অতা কুনু রুইয়ে জমিনো হুনছো নি, 650 ঘরর এক মহল্লা, কও সুবহানাল্লাহ। 650 ঘরে মহল্লা, ইটা থুরুমুরু কথা নি। একজন আরকজনর লগে লাগিয়া আইজ আল্লায় মায়া করছইন, দুয়াই আল্লাহর বাঙ্গাত যে তুফান আর মেঘ আনছে মাতাও না আইতে সময়। আল্লাহরে কইছি, "আল্লাহ, কাইল আমার বাড়িত এক ফিরাকি দেখাইছো তুমি।" আল্লায় দেখাইছইন। কুরআন শরীফ এখান কলে কলে মানছি না নি? আর কইছি, "আল্লাহ, মেঘ হরাইয়া নেওয়া নাই, আমি গরিবর ট্যাঙ্কি ভরি দিবো, এখন নয়া ট্যাঙ্কি দিছো।" মেঘ হরিয়া গেছে গি। এখন আইতে কইয়ার খালি খবর লইয়ার, আব্দুল্লাহ ভাইরে কইছি, মোহাম্মদ ভাইরে বুলে, "খবর লও চাইন," বুলে, "না, আমরা ইবায় এবো মেঘ আনছে না।" যে মেঘ দিছে রে বা ইবায় দি, আমরা আইতে সময়। অয়, আল্লায় আপনারারে মায়া করছইন। থুড়া আপনারা মায়া করউক্কা, একে অইন্যর লগে মিলিয়া চাইও, ইখান করিও না বুলে, হুজাই থাকি প্রধান অতিথি আইয়া কইছইন, তে আর আমরা জাগাতো থাকি আর তানে থুড়া খুশ করিলাই, অলা এক লড়া দেই, তাইন মনো করবা সারায় লড়িছি, ইতা করিও না। সারা থুড়া থুড়া ফাঁক মারি মারি আগুয়াও না বা, অত মানুষ উবাই রইছইন, মায়া লাগের না নি? লা ইলাহা। ও ভাই, আপনারা যেরা উবাইছইন, একগুরে মনো কররা যদি ভাব ভঙ্গি বালা অয়, তে বইমু আর নায়, থুড়া বাদে খাংলা খাই তার বাইন কুচ্ছু থই দিমু। ইতা করিও না বা, ভাব বালা অইবো। ওয়াজর ভাব আলামতে বুঝা যায় না নি কিয়ামত? আর মুলার ফাতা যেগু বাড়ে, ইগু বুঝা যায় না নি কুন মুলা বাড়িবো? জাগা এখনো মানুষ 200 জাগা অইবা, কিন্তু আপনারা আইতরা না। আপনারা একটা ভাব লইছইন যে যদি ভাব বালা অয় তে বাদে হামাইমু। মেঘেও ডাকের, মেঘ আল্লায় হরাইয়া নিছইন গিয়া। আও চাইন, আও, থুড়া দয়া করি সারা হামাও চাইন। ইনশাআল্লাহ জাগা অইবো। আও ভাই, মাতিও না, আমি আও কইছি, আপনারা আও কইছি। وعلى سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমার সাব অকল, আমার কথা বায় যদি লক্ষ্য দেইন, তে কিছু কথা নিতা পারবা। আর যদি লক্ষ্য দেইন না, মনো করইন অনু আশা আশিত আইছইন, যদি বেজার অইন না আর ইজাজত দেইন, তে আমি কথা এখান কইতাম। বেজার অইতা না নি? گھر اپنا سلامت رہے، مہمان بہت ہے۔ আমার তো জানে কয়, এখন সারার লগে যদি খালি ওলা একবার করিয়া আত বাড়াই, আপনারা তো কইবা, "ইয়া আল্লাহ, আত খান বাড়াইলা না, দাম দেখাইলা।" আমি গত বছরর আগর বছর উমরাত যাইবার 3 দিন আগে বদরপুরর ব্রিজর অনু পুরা চলন্ত ট্রেন থাকি পড়িয়া ব্যাগ উগ লইয়া, অউ ই আত ইখানর হনা ভাঙ্গা, আটু ভাঙ্গা, সারা ভাঙ্গা। অতা ভাঙ্গা উঙ্গা লইয়া টাইটেলো পড়াইন যেন মুফতি আব্দুল বাসিত সাব চিনইন তো, তান বাড়িত অনু, তাইনও আমরার রহমতনগরর ওয়াজো গিয়া ট্রেন ছাড়িয়া লইয়া যারগি গুয়াহাটিত, যেমনে কিগে কইছে হুজুর ছাড়ি দিছে, ফাল মারি লামিয়া ডাইন পাও ভাঙ্গিলিছইন। অউ তো 3-4 বছর হজো যাইবার আগে অউ পাও ভাঙ্গা লইয়া আল্লার বাড়িত গেছইন। মুইও হনা হানা সারা ভাঙ্গা লইয়া কইছি, "আল্লাহ, ভাঙ্গা লুড়া যেতা অয় যাওয়া লাগবো, কারণ কাফিলা লইয়া যাইতাম জমাত লইয়া।" অউ গেছিগি। অউ গিয়া ভাঙ্গায় ভাঙ্গায় বেমারে বেমারে মদিনা থাকি নবীজির চাচাজির মসজিদ থাকি, মসজিদে আব্বাস থাকিয়া একেবারে ডাইরেক্ট ফ্লাইটে ফ্লাইটে আইয়া বাংলাদেশ, আর বাড়িত না। আমার ভাই অকল, সালাম উলাম দিছি, আলেক লইছইন, আপনারা নিরিবিলি 8:45 অইগেছে, অর্থাৎ আপনারা 1 ঘন্টা 15 মিনিট সময় আনামাতি বইতা পারবা না নি? বালা করি যদি শাক বিরান অয়, খুদরা শাক, বা দুই তিন জাত এখানো করি মজা করি বিরান অয়, তে পেট ভরি খাওয়া যায়। আর যদি মজা খোজা অয় না, মুসলা জাগাত মুসলা নাই, লবণর জাগাত লবণ নাই, এক পাঁচটা দিয়া কইন হড়িয়ে, "ও বাবা, বউত দিনে আইছো বা দামান, আর তুমার হড়ি আমি নিজে বানাইছি, আমার আতে খাও বা।" আর দাম দে, মুখো দিয়া উঠে কয়, "ইয়া আল্লাহ, লবণে তিতা, আর খাইতো পারবো নি?" গতিকে বালা জিনিস, অউ কথা কয়েক টুমা মাতিমু, আপনারা আমরা আল্লা রসুলর মাত, আমার আল্লা রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লা রসুল বানাও গলের মালা, সাক্কার খুদা মক্কায়ও নাই, ও ভাই সাক্কার খুদা মক্কায়ও নাই, আদমপুরে দেখ রে ও ভাই মুকামে মাহমুদা। কও সুবহানাল্লাহ। আইজ আল্লা রসুলর খেলা হবে, কও ইনশাআল্লাহ। কি অয়? আউরি খেলা বন্ধ করিয়া আর গান গাইয়া লাভ নাই। আল্লা, আল্লার রসুলর প্রেমে সইজ্জাত গিয়া, রুকুত গিয়া, জিকির করিয়া, বইটা মারিয়া, অউ খেলা লাগাও, অউ খেলার দ্বারা, অউ নাওর দ্বারা, অউ বইটার দ্বারা, অউ মস্তির দ্বারা আল্লার নবীজিয়ে ড্রাইভারি করিয়া লইয়া জন্নতুল ফিরদৌসো গিয়া হাউজে কৌসরের পানি খাইতে যদি চাও, উঠি যার রে, জজবা উঠি যার। ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বইটা বাও রে। কও ইনশাআল্লাহ। অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। অত লম্বা রেলগাড়ি যদি স্লিপার ছাড়ি দে যাইবো নি? আমরা লাইনো থাকতাম পারমু নি? বেশি আসিমু নি? আশা কম। কইবা, কতখান হুজুর কইলে ভালা অইলো নে, আমরা নু বেশি মেলাই দেই। আশা কম, কোয়ালিটি গড় গঠন দিতাম নি? কোরআন হাদিস দি দিতাম নি না এমনে? রব্বে কাবার কসম।